ఉన్నారు. ఒకసారి వేదిక మీదకి వచ్చి వేదిక పంచుకొని అన్నగారితో అభివాదం చేయవలసిందిగా అమరవీరుల కుటుంబ సభ్యులందరినీ సవినయంగా వేదిక మీదకి ఆహ్వానిస్తున్నారు. దయచేసి వేదిక మీద ఉన్న పెద్దలు ఎవరు కూడా పైకి లేవద్దు, ఎవరి స్థానాలలో వారు కూర్చోవాలి. దయచేసి వేదిక మీద ఉన్నటువంటి పెద్దలు ఎవరు కూడా నిలబడొద్దని విజ్ఞప్తి చేస్తున్నారు. అన్నాక జనాలు కొంచెం లోపలికి పంపించాడు, ఖాళీ తీసుకోండి. హలో హలో, జోహార్ మహారాజు వీరన్న, జోహార్ మహారాజు వీరన్న, జోహార్ జోహార్. హలో హలో హలో, ఓకేనా? జోహార్ మహారాజు వీరన్న, జోహార్ జోహార్. అజితనా మాట్లాడు. ఓకే ఓకే. జోహారులు జోహారులు అమరులకు జోహార్, వీరులకు జోహార్, అమరులకు జోహార్, వీరులకు జోహార్, అమరులకు జోహార్, వీరులకు వేదిక
అందరి చేతుల పని అందరి చేతుల పని అందరి చేతుల పడాలి జోహార్ తెలంగాణ మన వీరులకు జోహార్ మహారాజు వీరంగా జోహార్ మహారాజు వీరంగా దయచేసి అమరవీరుల కుటుంబాలను కూడా స్టేజీకి